చిత్తూరు పలమనేరు రూరల్ మండలం జగమర్ల అటవీ ప్రాంతంలో వివాహిత మహిళ హత్యకు గురైంది. పోలీసులు పెద్ద పంజాని మండలం ఎగువ మిద్దేపల్లి చెందినటువంటి చంద్రమ్మగా గుర్తించారు. సోమవారం చంద్రమ్మ మిస్సింగ్ అంటూ పెద్ద పంజాని పోలీసులకు ఫిర్యాదు రాగా పోలీసులు విచారణ చేపట్టారు. అదే గ్రామంలోని సుబ్రహ్మణ్యం అనే యువకుడితో బైక్పై వెళ్లినట్టు గ్రామస్తులు సమాచారంతో సుబ్రహ్మణ్యాన్ని విచారించగా హత్య ఉదంతం వెలుగులోకి వచ్చింది. 15 సంవత్సరాల క్రితం వీకోట మండలం నాగిరెడ్డిపల్లి చలపతి అనే యువకుడితో వివాహమైంది. కుటుంబ కలహాలతో 6 సంవత్సరాల క్రితం భార్యాభర్తలు విడిపోయారు. పెద్ద పంజానిలో టైలరింగ్ చేసుకుంటూ చీటీల వ్యాపారం నిర్వహిస్తున్నటువంటి చంద్రమ్మ హత్యలో సుబ్రహ్మణ్యంతో పాటు మరో 2 యువకుల ప్రమేయం ఉన్నట్లు అనుమానం వ్యక్తం చేస్తున్నారు. పోలీసులు సుబ్రహ్మణ్యంను అదుపులోకి తీసుకుని విచారిస్తున్నారు.